హే గైస్, వెల్కమ్ టు మై ఛానల్ సూపర్ ఫన్ వినయ్. ఐ హోప్ మీరందరూ చాలా బాగున్నారు అనుకుంటా. సో ఇది వచ్చేసి పార్ట్ 2 వీడియో. పార్ట్ 1 వీడియో మీలో ఇంకెవరైతే చూడలేదో డెఫినెట్గా వెళ్ళి చూడండి. సో ఇంకేమాత్రం లేట్ చేయకుండా లెట్స్ గెట్ ఇన్ టు ది వీడియో. ఇంకా మన కార్ అయితే స్టార్ట్ అయిపోయింది బొర్రా కేవ్స్ నుంచి. అందరూ తిన్నారు కాబట్టి మన వాళ్ళందరూ ఫామ్ లోకి వచ్చారు. మామూలుగా ఎంజాయ్ చేసలేరు కార్లో కూర్చొని. మనకి బొర్రా కేవ్స్ నుంచి కటికి వాటర్ ఫాల్స్ కి అయితే 1 అవర్ ఉంటుంది. ఇంకా 1 అవర్ జర్నీ రచ్చ రచ్చ చేసేద్దాం. ఇంకా మన కార్లో ఫ్రెండ్షిప్ సాంగ్స్ అయితే పెట్టిరనమాట. అసలు ఆ ఘాట్ రోడ్లో కొండలు ఎక్కుంటూ ఫ్రెండ్షిప్ సాంగ్స్ వింటే అసలు అందులో ఉన్న ఎంజాయ్మెంట్, ఒక ఫీల్నెస్ అయితే మాకు వచ్చింది. సో మనమైతే కటికి వాటర్ ఫాల్ జోన్కి అయితే ఎంటర్ అయిపోయినాం. మనకి ఇక్కడ నుంచి మొదలు పెడితే మొత్తం టర్నింగ్స్ ఉంటాయి. బట్ మనం ఈ రూట్స్లో వెళ్ళేటప్పుడు చాలా కేర్ఫుల్గా అయితే ఉండాలి. ఎందుకంటే చిన్న రోడ్ కాబట్టి, వచ్చేటివి పోయేటివి ఒక రోడ్లోనే కాబట్టి మనం కేర్ఫుల్గా అయితే వెళ్ళాలి. మనము ఫ్రెండ్స్తో వెళ్ళడానికి అయితే అరకు ఈజ్ ద బెస్ట్ ట్రిప్. ఒక 10 మంది గ్యాంగ్తో వెళ్తే మస్తు చిల్ అవ్వచ్చు. సో మీరు కూడా డెఫినెట్లీ ట్రై చేయండి. మీ ఫ్రెండ్స్తో వెళ్ళి మంచిగా చిల్ అయ్యండి. కార్లో కాకుండా బైక్ మీద వెళ్తే ఇంకా మస్తు ఉంటుంది ట్రిప్ అయితే. యాక్చువల్లీ నాకు టూర్స్ అయినా, ట్రిప్స్ అయినా మస్తు ఇష్టము. నాకు ఇది చిన్న ఉన్నప్పటి నుంచి అలవాటు అయిపోయింది. స్కూల్లో కూడా ప్రతి ట్రిప్‌కి పోయినా. ఏ ట్రిప్ కూడా అసలు మిస్ కాలేదు. సో నాకేందంటే నా లైఫ్‌లో ఒక మెమోరీస్ క్రియేట్ చేసుకోవడమైనా, దాచుకోవడమైనా, ఇట్లా ఫ్రెండ్స్‌తోని ఎంజాయ్ చేయడమైనా మస్తు ఇష్టము. ఇదొక మెమొరీ లాగా ఉండిపోతుందని. ఎందుకంటే మనం ఫ్యూచర్‌లో కూడా చూసుకున్న అరే నేను ఇంత ఎంజాయ్ చేసిన ఫ్రెండ్స్‌తోని అని చూసినప్పుడు ఒక ఫీల్ అయితే వస్తుంది. మనకి మధ్యలో కారు ఒక దగ్గర అయితే ఆపింది. అక్కడ సైడ్‌కి చూస్తే మనకి హనీ ప్రొడ్యూస్ చేసే ఫార్మ్స్ అయితున్నాయి. మనకి హనీ అయితే ఆ డబ్బాలలో అయితే ప్రొడ్యూస్ చేస్తారు. మనకి రోడ్ మొత్తం హనీ ప్రొడ్యూస్ చేసే ఫార్మ్స్ అయితే ఉన్నాయి. మనకి ఇంకా సన్‌ఫ్లవర్స్ కూడా మస్తుగా అనిపిస్తాయి. మనకి ఒక 10 మినిట్స్ అయితే కార్ పక్కకైతే ఆపినారు. ఎందుకంటే అన్ని కార్స్ ఒక దగ్గరికి రావాలని, లైన్‌గా వెళ్ళాలని. ఇంకా కార్‌లో కూర్చొని ఏం చేస్తామని బయటికైతే దిగినాం. బయటికి చూసేసరికైతే వెదర్ అయితే మస్తుంది. చుట్టుపక్కల ఎక్కడ చూసినా మనకి కొండలే అన్నమాట. ఇంకా మేము ఫ్రెండ్స్ అందరం అయితే కొన్ని ఫోటోస్ అయితే తీసుకున్నాం. ఇంకా అన్ని కార్స్ అయితే వచ్చేసినాయి. ఇంకా మనం కార్‌లోకి అయితే ఎక్కినాం. ఇంకా కార్ అయితే వెళ్ళిపోతుంది. ఇంకా మనకి వెళ్ళడానికి అయితే ఇంకా హాఫ్ అన్ అవర్ ఉందనుకుంటా మాక్సిమం. చూడండి మా వోళ్ళు ఒక మంచి ఊపు మీద ఉన్నారు. మంచి ఐటమ్ సాంగ్స్ వేసుకొని అయితే డాన్స్ చేస్తున్నారు. నాకు ఇక్కడ నచ్చింది ఏంటంటే వే అన్నమాట. వే చూడండి మొత్తం టర్నింగ్సే ఉన్నాయి.
అక్కడ నుంచి వ్యూ చూస్తే ఖతర్నాక్ ఉంది. ఎక్కడ చూసినా చుట్టుముట్టు మొత్తం కొండలే. మళ్ళీ మన కారైతే ఒక దగ్గర ఆపింది. మనోళ్ళకి గ్యాప్ దొరికితే చాలు ఊపేస్తున్నారు డాన్స్ అయితే. వీడియో చూసి అర్థమైతుంది అనుకుంటా మనోళ్ళు ఎంత మంచి ఫామ్‌లో ఉన్నారో. మస్తు ఎంజాయ్ అయితే చేస్తున్నారు. కానీ ఇక్కడ రోడ్స్, వ్యూ పాయింట్స్ అయితే మస్తున్నాయి. చెప్పలేము అసలు చూస్తేనే అర్థమైతది. ఫైనల్లీ మనమైతే ఇంకా వాటర్ ఫాల్స్ దగ్గరకైతే రీచ్ అయిపోయినాం. కనిపిస్తుంది కదా ఆ కొండలో మధ్య నుంచి వాటర్ అయితే వస్తున్నాయి. ఇంకా మనమైతే అక్కడికెళ్ళాలి. మనం అవన్నీ వ్యూస్ చూడనీకి మనకి 2 కళ్ళైతే సరిపోవు అసలు. ఏమన్నున్నాయి ఆ వ్యూ పాయింట్స్. ఇంకా మనమైతే చాలా కిందకైతే వెళ్ళాలి. ఇక్కడ నుంచి వ్యూ పాయింట్ మంచిగా కనిపిస్తదని కొద్దిసేపు అయితే ఇక్కడ ఆపినారు. అందరైతే వ్యూ పాయింట్స్ చూస్తున్నారు. కానీ లొకేషన్ అయితే ఒక వేరే లెవెల్‌లో ఉంది. ఇంకా మన కార్ అయితే కిందకైతే వెళ్తుంది. చూడండి అటు నుంచి 2, 3 కార్లు అయితే వస్తున్నాయి. బట్ డేంజరస్ ప్లేస్ అనే చెప్పొచ్చు. అసలు ఆ రోడ్ల నుంచి రావడమే మస్తు కష్టమైతుంది. మరి ఇంత మంచి వాటర్ ఫాల్ చూడడానికి అంత కష్టమైన పడాలి. అంత బాగుందన్నమాట వ్యూ పాయింట్స్ అయినా సరే, వాటర్ ఫాల్ అయినా సరే. ఇంకా కింద మీద పడి అయితే కటికా వాటర్ ఫాల్స్ దగ్గరకైతే వచ్చేసినాం. మనం ఇప్పుడు పైకెళ్ళాలి. మొత్తం ట్రెక్కింగే ఉంటుందన్నమాట. బెటర్ మీరు షూస్ ఏసుకోవడం మంచిది. ఎందుకంటే మొత్తం రాళ్ళే ఉన్నాయన్నమాట. చూడండి ఇంకా మేమైతే స్టార్ట్ అయిపోయినాం పైకి. స్టెప్స్ కూడా అసలు సరిగ్గా లేవు. అందుకనే షూస్ ఏసుకోవడం బెస్ట్. ఇంకా మేము రూట్ తెలవక ఆగిపోయినాం. మనకి 2 రూట్లు ఉన్నాయి. అక్కడ వెళ్ళాలన్నా ఇక్కడ వెళ్ళాలన్నా మాకు అర్థం కాలేదు. ఇంకా సార్ వాళ్ళ కోసం అయితే వెయిట్ చేస్తున్నాం. వాళ్ళు ఎక్కడ చెప్తే అక్కడ వెళ్దామని. ఇంకా పైగా చందని తెలుసు సార్. చాలా పైకంట, చాలా పైకి వెళ్ళొచ్చండి సార్. పైకని వెనక్కి వెళ్తారే సార్. పైకని వెనక్కి వెళ్తారే సార్. పైకి ఇంకా ఏదో ఒక రూట్ అయితే దొరికింది. ఇంకా పైకైతే వెళ్ళిపోతున్నాం. ఒక 10-15 మినిట్స్ ఉంటది అనుకుంటా పైకి ఎక్కడానికి. బట్ మొత్తం రాళ్ళే ఉంటాయన్నమాట. తీసారా తీసాను లేదు తెలిసిపోతాయి. చూసిరు కదా ప్లేస్ ఎంత డేంజర్ గా ఉందో. ఇది చూడడానికి అయితే చాలా మంది అయితే పైకి వచ్చినారు. బట్ మొత్తం రాళ్ళే ఉన్నాయి. ఎక్కడానికి కూడా సరిగా లేదు. ఓ గాడ్ సో ఫైనల్లీ ఇంకా కటికి వాటర్ ఫాల్స్ దగ్గరికి అయితే వచ్చినాం. కనిపించేదే వాటర్ ఫాల్స్ కానీ భయంకరంగా ఉంది. ఆ సౌండ్ కి, ఆ ఫ్లో ఆఫ్ వాటర్ కి మస్తు భయమైంది నాకైతే.
చూసిర్రు కదా కటిక వాటర్ ఫాల్స్ ఎట్లుందో. మేమైతే మస్తు ఎంజాయ్ చేసినాం. మేము ఇంకా అక్కడనే తడిసిపోయినాం. నేను ఇంకా వీడియోస్ కూడా తీయలేదు, ఎందుకంటే ఫోన్ ఎక్కడ పడిపోతుందని. ఇంకా వాటర్ సౌండ్లో మస్తు వచ్చింది. ఇంకా నేనైతే మస్తు భయపడ్డా సౌండ్ కూడా. మాక్సిమం మేము ఒక 30 మినిట్స్ 35 మినిట్స్ అయితే ఉండొచ్చు అక్కడ. చాలా మంది కూడా అయితే వాటర్ ఫాల్ దగ్గరికి రాలేదు. ఇంకా మేము కాస్ దగ్గరకు వచ్చి డ్రెస్ చేంజ్ చేసుకొని ఇంకా ఫొటోస్ అయితే తీసుకుంటున్నాం. ఇక్కడ వ్యూ పాయింట్ అయితే వేరే లెవెల్లో ఉంది. సో మేము డే 1 లో అయితే బొర్రా కేవ్స్ అండ్ కట్కి వాటర్ ఫాల్స్ అయితే కవర్ చేసినాం. ఇంకా డే 2 ఉంది. ఇంకా డే 2 ఎక్కడికి వెళ్తున్నాం అంటే అరకు వెళ్తున్నాం. అరకులో ఇంకా ప్లేసెస్ అయితే చాలా ఉన్నాయి కవర్ చేసేటివి. ఇంకా మేము ఈ నైట్ కి రిసార్ట్ లో అయితే స్టే చేసేస్తాం. ఇంకా మనం కట్కి వాటర్ ఫాల్స్ నుంచి అయితే బయలుదేరినాం. ఇంకా మనం నెక్స్ట్ వెళ్ళేది రిసార్ట్ కి. ఇంకా రిసార్ట్ లో మేము ఎట్లా ఎంజాయ్ చేసినాం, ఏ విధంగా ఎంజాయ్ చేసినాం మీకు నెక్స్ట్ వీడియోలో వస్తుంది. స్టే ట్యూన్ ఫర్ డే 2 ఇన్ అరకు. ఐ హోప్ ఈ వీడియో కనుక మీకు నచ్చింది అనుకుంటున్నా. నచ్చితే డెఫినెట్లీ లైక్ చేయండి. అలాగే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. హ్యావ్ ఎ నైస్ డే. థ్యాంక్ యూ. బాయ్ బాయ్.